โอเคพี่น้อง เอาเป็นว่าคลิปนี้ข้อยก็มีความสุขหลาย ข้อยอิ่มอกอิ่มใจหลาย กรรมใดใครก่อกรรมนั้นก็ต้องสนอง เลิศ บอกเลยว่า กรรมมันกำลังทำงาน ถูกต้องจ้ะหนู กรรมใดใครก่อกรรมนั้นคืนสนองหนูนั่นแหละจ้ะ ไม่เหลือเหี้ยอะไรแล้ว จ้า ไม่เหลืออะไรเลย กระบองเพชรตอนนี้ไม่เหลือเหี้ยอะไรแล้ว ไม่มีอะไรเหี้ยอะไรเลย แต่กูก็ยิ้มได้ หัวคือไห้หนูนั่นหัว แต่กูก็ยิ้มได้ หัวคือไห้หนู กูถามนะอีปอบ ไห้บ่ล่ะ ไห้คือเหลือใจ เล่นเฮือนเฒ่าแม่ เพราะว่าอยู่หั่นน่ะ บรรยากาศดีคือพี่น้องว่าเนี่ย มันอากาศดี ตอนเช้าตอนแลงนะ กลางเว็นอันนี้มันก็จะแดดเนาะพี่น้อง แล้วก็อีกอย่างมันบ่มีอินเทอร์เน็ตนำจ้ะ ว้าย อีขี้ถูก ไปหาต่ออินเทอร์เน็ตตูดเย็น บ่ได้ไปไสแล้ว มาอยู่เฮือนแม่นี่มันมีไวไฟฟรีเด้ เย้ หาใส่ไวไฟฟรี อยู่เฮือนแม่นี่แหละ ต้องเปลืองเงิน สมเพชเวทนา สมเพชเวทนา เดี๋ยวออกมาดอก ขี้คุยขี้โม้ว่ารวยว่ามีเงิน สูมีเงินบ่ กูมีเงิน ที่แท้ก็หาตูดแดกใส่อินเทอร์เน็ต ก็ได้ยินข่าวก็ได้อยากหัวอยู่แล้ว เป็นหยังเกีย อยากหัวหยัง ขอว่าส่ำนี้แหละ สะใจ เอาเป็นว่าสะใจ สะใจบ้านหลุดบัดหนู สะใจล้มละลายบ้านถืกยึดบัดหนู กรรมกำลังทำงาน ตอนนี้กรรมมันกำลังทำงานคือกันพี่น้อง กำลังทำงาน จ้า กรรมกำลังทำงาน ถูกต้อง อะไรอยากหัว อยากหัวแฮงหนู อยากหัวบ้านอัน อยากหัวล้มละลาย มันไม่อยากหัวดีใจ อยากหัวเป็นบ้านี่หนู อยากหัวเป็นบ้า สิตำบักหุ่งสู่กิน สิตำบักหุ่งสู่กินเด้อพี่น้องเด้อ กรรมกำลัง หน้าคือบ่ตื่นล่ะหนู ดีใจจังไหนหน้าคือบ่ตื่น เห็นบ่นี่หน่วยงามงาม 10 ดีใจเด้อ บอกแล้ว ผลแบบผู้ใดสร้างแบบใดมันก็สิได้แบบนั้น บอกให้หนู บอกหนู จริง มันไม่มีชาติใดหรอก มันชาตินี้ก็คือ บอกหนูสิหนู เออ เอาเป็นว่าม่วนแล้วก็สิมาตอบ มันบ่ได้เกิดผลกระทบกับไผเด้หนู มันเกิดกับหนู อีห่าหน้าร้าย ว่าข่อยเนาะ ว่าข่อยนะอันเฮ็ดแนวอยากแนวกินกับจนออกเมนอันนี้ซะ ม่วนแล้วบ่นี่อีปอบ ตอนนี้มึงม่วนแล้วบ่นี่ ว่าข่อยเนาะ ว่าข่อยนะอันเฮ็ดแนวอยากแนวกินกับจนอ้อมเฮือนอ้อมซาน ความหมายของเพิ่นเนาะ เอาก็สิให้เฮ็ดแนวใดซะ สิให้อ้อมเฮือนอ้อมซานไปให้เฮ็ดอยู่ไสคะ เออ เฮือนน้อยก็มีอยู่แค่นั้น อย่าว่าเฮือนน้อย เฮือนเจ้า ท่านผู้ชมเพิ่นก็มัก บ่มักแต่เจ้าค่ะ เรื่องของเจ้า ผู้ใดล่ะมัก ท่านผู้ชมใดล่ะมักอะ เออ ตามหลักตามที่แท้จริงนะ ข่อยก็เป็นคนแบบนี้แต่ใดแหละ ย้ายทุกสถานการณ์ เออ เฮ็ดอยู่ข้างหน้า เฮ็ดอยู่ข้างหลัง เจ้าคอมเมนต์มานี่เจ้าบ่รู้เลย สะดวก ของเขาควายยุโรป อัน ควายยุโรป โอพีไก่เกรดเอ เขาต้องย้ายอ้อม ย้ายหม่องนี้ว่าซั่น เออ เจ้านั่น ก็เอิ้นคนอีซั่นอี เออ เจ้าบ่รู้ เอิ้นคนสันดานบ่ดี เขาคนรวย พวกเขานั่นเพื่อนที่ได้ตลอด โอ้ย เจ้าบ่ให้ถูกเลยยาย เจ้าคอมเมนต์มาผิดเลย เจ้ามาดูถูกเขาได้จังใด ด่าขึ้นก็ว่าถืกกระทำ ก็คือกันกับข่อยถืกกระทำ นี่แหละเขาบอกนะ เกิดเป็นคนน่ะ หัดกินข้าวหลายๆ กินนมเยอะๆ อย่ากินหลายหญ้านะ ถ้ากินหญ้านะมันก็สิเป็นแบบนี้แหละ กินนมแล้วเป็นคือลูกมึง กูก็บ่กินนะหนู แบบนั้นแบบนี้ เกิดเป็นคนน่ะ เออ เอาตัวเองนะให้รอดก่อน ก่อนที่จะไปห่วงคนอื่น เออ คือกันกับมันอิหยังก็ ข้อยสิยกตัวอย่างให้ฟังเด้อ เออ มันมีอยู่อันเอฟซีข่อยนี่แหละ เออ เพิ่นก็อยากซอยเหลือข่อย แม่ เพิ่นอยากซอยเหลือข่อย เออ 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 อันนั้นก็สิซอย อันนี้ก็สิซอย เออ ฟังไว้เด้อ พอดีมาบาดใดก็ จักสิซอยเฮ็ดหยังครอบครัวกูก็มี เออ จักสิซอยเหลือมันเฮ็ดหยังครอบครัวกูก็มี เออ สิเฮ็ดหยังกูก็นึกถึงพ่อถึงแม่ เออ ก็แม่นแล้ว ถูกต้องแล้ว เออ ฟังไว้เด้อ เอฟซีมันติงแตก มันสิซอยเหลืออีกข้างคงหน้าละ อีมลพิษ ฟังไว้เด้อ มันบอกนั่นน่ะ เออ อย่าโง่หลาย ไปนั่งรอ เข้าใจบ่ เออ อย่าโง่หลายล่ะ บ่ได้เฮ็ดให้เขา อย่าส่งมาให้เขากินหลาย อย่าโง่ เห็นบ่ มันบอกสอนอยู่นั่นน่ะ อย่าโง่ ส่งมาให้มันกิน พอไม่ถูกใจก็นินทา เออ นั่นเห็นบ่ เป็นจังใด สูจื่อบ่เนี่ย พวกส่งเงินมาให้มันแดกเนี่ย ข่อยนี่เด้อพี่น้องอยู่อเมริกานี่เด้อ หน้าคนนี้ผู้ละอยู่อเมริกาเด้อ เออ หน้าหยังล่ะ เขาคุยกันเปิดเผยคุยกันได้ทุกเรื่อง หน้าไหนล่ะหนู เออ หน้าจะรีบนี่ กันทุกเรื่อง แล้วก็เคยเห็นไปล่ะหนู เคยเห็นเขาขายขี้แมวขายน้ำหอมได้ไปล่ะ เออ ก็มาไปล่ะหนู มันอยากคุยกับข่อยเพื่อมันมาหวังเงินข่อย แต่มันมาหวังเงินข่อย ถ้าข่อยบ่มีเงินให้มัน มันก็เครียด เออ นู่นนี่นั่นนะ อันนั้นน่ะคิดผิด คิดหลงตัวเองว่าตัวเองเป็นคนรวยอะนะคะ เออ บ่ต้องไปหลงตัวเองปานนั้นดอก เนี่ย นะ ข่อยนะคบคนนะข่อยคบด้วยใจอยู่แล้ว เนี่ย แต่เจ้าให้ข่อยแล้ว เจ้าไปนินทาข่อย ว่าข่อยนี่หวังคบกับเจ้าเพื่อเงินนะ เนี่ย ถ้าบ่มีเงินข่อยก็บ่คบเจ้า เพราะว่าเจ้าประเคนเงินข่อยเป็นหมื่นเป็นแสน เออ ใจเจ้าปานนั้น ฟังไว้เด้อ เข้าใจนะ เออ เข้าใจนะ บ่ต้องเข้าข้างตัวเองอีกว่ากูขึ้นฮอดมึงนะ เออ กูบ่ได้ฮอดมึงแม้แต่นิดเดียว เออ มึงจะไปหามึงก็ไปโลด มึงจะหา ไปเลย มึงก็หาโลด กูบ่ได้ออนซอน เออ อันนี้บอกให้เอฟซีกระตุกอืด เขาย้ายไปหาที่กระตุกอืด ก็อีลินยาวินกูว่านี่ เป็นแปลกๆ นี่ ศูนย์ให้เขานี่ หน้าผู้ละอยู่อเมริกาแม่นเว้าได้ นางมนเอ้ย อดเอาเด้อหล่าเด้อ อดเอาเด้อ ก็หน้าสาลีว่ะ ทุกข์เฮาได้พูดได้คุยกันเนาะ เออ เราก็บ่เป็นคนรวยดอก แต่ถ้าเรามีเราก็ให้มนอยู่ เราบ่มีเราก็บ่ได้ให้ ถ้าเพิ่นมีเพิ่นก็พร้อมซัพพอร์ตข่อยว่าซั่นซะ เงินเฮาก็ตามกัน เออ คนเฮาน่ะ มันบ่ได้คบกันเพื่อสิมาหวังแต่อยากได้เงิน ได้เงินนำเพิ่น เออ ข้อยคบกับเพิ่นมา 5 ปีละ 2 ปีเพิ่นให้ข่อยเทื่อหนึ่งข่อยก็ดีใจ เพิ่นบ่ให้ข่อยเลยข่อยก็บ่เป็นหยัง เลิศ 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 กันด้วยใจ บ่ได้คิดคือคนอื่นว่ามันอยากคุยเฉพาะแต่ว่าเว้าเรื่องเงิน ว่าเรื่องเงิน มีเงินแล้วก็จั่งอยากเว้านำ ถ้าบ่มีเงินแล้วมันก็บ่อยากเว้านำ แบบนี้มันก็บ่แม่น มันก็บ่ใช่ อย่าหลงตัวเองปานนั้น เพราะตัวเองบ่ได้รวยปานนั้น เดือ คนเฮานี่สรุปแล้วก็อยู่ได้ด้วยเงินเด้อล่ะ แต่คนเฮามันก็อยู่ได้เรื่องเงิน เราก็ต้องหา หัวขอทานน่ะ เนี่ยบ่ได้สนน่ะ เนี่ย อีปอบเอ้ย กูก็ขอทานเบิดนั่นน่ะ เช้าบอกกูเหม็นติดแข้ว ไป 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 ไป